이제 내 목소리 들어가. 0번 열차가 뭐야? 일단 당신은 10까지? 그 8번 출구 같은 게임인데 그거는 0에서 8이잖아. 이건 0에서 10. 잠깐만. 그럼 맨 처음 0번이 우리가 외워야 되는 거지? 그럴 거야. 당신은 멈추지 않는 이상현상 너무 저는 거 아니에요? 당신은 멈추지 않는 이상현상 열차에 탑승해 있습니다. 열차에서 탈출하려면 0번 열차의 비밀을 찾아 10번 열차까지 이동하세요. 0번 열차와 나 읽고 있어. 다른 열차는 뒤로, 같은 열차에는 앞으로 열차를 이동하세요. 스타트. 이게 앞이야? 글로 가야 될 것 같은데. 외워봐. 잠깐, 나 설정 한 번만 해보자. 소리 이거 키울까? 시간 제한 있어? 없어. 근데 막 그런 거 있을걸? 막 단소살인마 같은 아저씨들이 빨리 가야 되는 거? 때리러 올 수도 있고. 오빠 컴퓨터 터질라고 하네. 문 열기 2, 회전, 마우스, 달리기, 레프트, 시프트, 그래픽은 뭐 그래픽이고. 소리 올릴까 말까? 이 정도만 해? 아니, 좀 올리자. 너무 큰데? 2. 고객님은 지금 한국지하철공사 행복열차를 타고 계십니다. 옛날 지하철인가 보다 이거. 그러게, 이거 게임 언제 만들었는지도 볼까? 아니네, 2024 서울이네? 그렇네. 우리 딱 1년 전이다. 우리 서울 사람이 아니어가지고. 아니, 근데 이런 글자 가지고 그랜드 오픈인데, 오픈 그랜드 이딴 건 안 하겠지? 봄꽃 축제. 아니, 한번 쓱. 아니, 배워야지. 원래 이거 부딪히면서 배워야 돼. 아니, 1호선. 여기 광고 없다. 이건다. 여긴 광고 없고. 왜 그래? 노란 광고. 자이언트 그릴드 버거, 선샤인 치과. 처음부터 외우면 재미가 없잖아. 그러면은 이 정도 있다. 여기 소화전인데 소화기가 없어. 아니야, 소리도 못할 거야. 그래? 확인. 고맙습니다. 결혼한 메리. 또 나. 알았어. 검파초. 한 번만 하자. 야, 근데 이건 딱 봐도 벌써부터 에러 있잖아. 이거 아까 한국어였는데. 한국어네? 에러 있는 거 넣어. 이상 현상이 없으면 뒤로 가는 건가? 똑같겠지? 앞으로 가나, 이상한 거 없으면. 있으면 뒤로 가고? 응. 근데 이거 좀 불친절하다. 우리는 해서 아는 거지. 처음에 모를 거 아니야. 맨 앞에 나왔잖아. 나왔어? 0번이랑 붙으면. 일단 여기만 먼저 왼쪽을 자. 근데 뭐 이상한 게 없는데? 나가. 열로? 아니, 여기 안 봤잖아. 아니, 그냥 가도 딱. 아니, 다시 1이잖아. 틀렸잖아. 일단 봐봐. 이거 설마 방향? 근데 이게 나 뒤로. 뒤로. 왜? 아닌가? 이게 아니, 아까 틀렸던 이유가 그니까 갈라진 게 오류였네. 갈라진 게 오류였네. 아니, 좀 보자니까. 결혼은 메리. 이건 근데 직진할 만한가? 여기가 맞는 거지. 거기. 이거 맞아. 4월 25일 아니었어? 아니야. 내가 정확히 1년이네. 아니, 설마 이거 모양 가지고 장난치진 않겠지?
야, 근데 원래 요런 검은 색깔 여기 사람 사람이죠. 있었어? 그니까 원래 없었지. 뒤에. 원래 없었지. 응. 지렸지? 쓱. 맞네. 아, 사람 없잖아. 이거 방향도 거꾸로 갈 수도 있겠다. 그러면 이 창문 가지고 장난치면 뭔 말해? 기차 방향. 그런가? 지금 우리가 여기다. 현재 시각이 아니잖아. 인정? 아, 뒤로 가야 되네. 현재 시각만 뜨자. 아닌가? 현재 시각 아까 떴었나 원래? 이런 이런 거 아니야? TMI 안 안 했는데? 그치? 저런 TMI 안 했어. 띠마이. 저건 TMI지. 되게 진짜 5월 25일이네. 뭐 없나? 이거 루미나? 원래 루미나였나? 핑크색이었어. 금연 챌린지. 산업 박람회. 밀키트? 근데 아까 먹는 거 얘기 나왔으면 내가 기억을 했을 텐데. 인정? 널 믿어? 아니, 근데 이게 맞다고? 근데 한번 아니 전광판 한번 봐봐. 아니. 뭐 내리시려고. 이게 아까 이게 아닌가? 원래 계속 떴었나? 다른 게 틀렸었나봐. 그치? 기다려. 내리실 문은 왼쪽 이런 거 왜 안 떠? 봐봐. 진짜 그거 안 했네. 일단 뒤로 가봐. 일단 나 이 먹는 거. 밀키트. 먹는 거 때문에 나가고 싶어? 뒤로 가고 싶어? 뒤로 가 그럼. 먹는 게 없었던. 일단 이 바닥. 바닥이 보는데? 바닥도 없었던 것 같은데. 아, 바닥 원래 있었다. 뭐가 틀리긴 했는데 바닥 원래 있었네. 밀키트인가 봐봐. 밀키트인가 봐. 야야야, 근데 아야 봐봐. 아니 잠깐 저거 먹는 건지만 한번 성이 보자. 없다 근데. 그니까 이거 한 번만 더 보자. 아니 뭐해? 아니 성이 없다고 알려줘야지 나중에. 아니 충분히. 오. 아니 진짜 여긴가? 그럼 뒤로 가야지. 자꾸 틀렸는데 왜 자꾸 앞으로 가? 또 틀렸어. 근데 뭐가 있는데 누군지를 안. 나잖아. 저기. 약간 서경영 씨 닮아. 아니 근데 계속 이렇게 틀리면은 벌써 7이야. 우리 첫 판인데. 아니 플레이 타임이 10에서 60분인 게 이해가 되는데. 내가 안 보여. 뒤로. 아니 이거 맞아? 1트 만에 깨게. 대머리야. 아니 너무 성의 없지 않아? 아니 이거 게임이 왜 이렇게 깨야 되는 거야? 나 진짜 잘 모르겠어. 손보다. 게임 끝났는데? 10이야. 나가다. 아니면은 사실 엔딩 이게 왔다 10. 여기선 어떻게 근데 10번이면 이제 내려야 되나? 진짜네. 추억의 방. 야 근데 서울역 1호선에 없지 않아? 이런 있어. 아 그래? 나 옆에서 가서 이런 거. 아니 저기요 지금 타 소프트워즈 언급하시면 안 돼요. 이게 내려야도 되는 거야? 근데 문이 안 열려. 내려? 근데 나 안 내리면 어떻게 돼? 안 내려보면 안 돼? 게임이 진행이 안 되나? 반만 걸쳐볼까? 반만? 뭐야? 클리어네. 아니 근데 Easy. 이건 진짜 개오바야. 10분 이지. 한 판만 돼볼까? 한 판만? 내가 볼래. 그래.
10분, 딱 10분. 잠깐만. 이게 제대로 녹화됐나 한번 확인해봐. 오? 응? 아직 이렇게. 그러면 몇 판 더 해보자. 잠깐만. 끊고 한 번만 다시.